বাজার করতে করতে তো আমার জীবন শেষ বে। কত কষ্টের টেকা, দুই দিনে জানে এখন খালি বাজার করা লাগে। হায় রে কপাল। হ্যাঁ? আমার অত কষ্টের টেকা। বাজার এক ধারে নাই, বস্তা দিলে কিনা একটা। ওই মাজন সাব। ভাই তুমি। মালের লাগি মাজন দি দেখা যায়। ও দেখি মাজন। ও কিরা লিবাই নি বা? ও, খান মেমু লেখো রে বা। এবার দিকে না কেমনে বা? বও রে বা, বাও। এ বইয়া চা খাও। ওই রে বা ভাই, একটা মেমু ধরো। কিছু খরচ নিবার লাগি আইছি তোমার দোকানো বড় ভাই, মেমু ধরো। কও, কও। কিছু খরচ নিবা। কও, কিতা কিতা খরচ নিবা? দেখো, আলু। আলু। ডিম। ডিম। তেল। তেল। মরিচ। মরিচ। পেঁয়াজ। পেঁয়াজ। তুমি মনে করো না রে বাবা। চিনি। চিনি। কয় বা? 2টা মিনিট বও রে, আমার সগিরা লিবাই দোকানো। এটা মাল নেওয়ার লাগি আইছি। 2টা মিনিট বও রে বা, 2টা মিনিট বও, চাচা। দেখো নি হালার হালা, কি জাত কিপটা হালার হালা, কত বড় কিপটার ঘরর কিপটা দেখো। চা যে খাওয়াইছে, চা খাওয়াইলে হালার হালা আমার চার টেকাটা গেল নে, হালার কিপটার কিপটা। ওই আর কিছু লাগতো না। এমনও কইলা বেটা করার লাই। ও, ওটাই নিন দেবো আমার। জি কিপটার কিপটারে ভাই তুমি রে ভাই। অত টেকা থুইতেটা কই বেটা ভাই, এ? টেকাটা থুইতেটা কই, এ? দেখো কত হিসাব দোকানের করে ভাই। দেওয়া ভাই, কোনটা মাত্রা আনতে হবে? না বা, দেখলাম তো। তুমি মনে করো বাপরা, এ? না, না। বাজার, হ্যাঁ? আরে 2 দিন পর পর বাজার কইরা দেই, হ্যাঁ? এ 2 দিন পর পর মানে বাপের বাড়িতে পাঠাই দে। আসলে তো দেখন লাগবো, হ্যাঁ? তাই যদি ইটা 3 দিন মতো না নিতে পারে, হয়তো তাই থাকতো, নাইলে আমি থাকতাম। দেখান নি। হয়তো তাই থাকতো, নাইলে আমি থাকতাম। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা চাচা, মন মেজাজ খারাপ না বেটা? না বেটা, বাজারো গেছলাম, মন মেজাজ নষ্ট অই গেছে, দামের দর নিয়া। দেখলাম তো বেটা, কিতা কিতা মারতে মারতে খারাপ। ও দেখো, তোমার, ও দেখো বাজার, দেখো, ও দেখো বাজার। 2 দিন যায় না বেটা, খরচ তিনবার করান লাগে দিনো। কিতা করবা রে বাবা, তো বেটাইন মানুষ, খরচ খরচ লাগে, বুঝছো নি? মাঝে মাঝে দেখি তো। আমার টেকা শেষ রে বাবা, আমার টেকা শেষ, বুঝছো নি? কিতা করবায়? খরচ ওই তো তাই থাকতো না, আজকে আমি থাকতাম। না, না দাদা, কিছু মনে করো না। না বেটা, খরচ খরচ লাগবেই বেটা। ঝগড়া করা ঠিক না বেটা। না বেটা। না বেটা, খরচ মানুষের লাগে। 2 দিন পর পর যদি বাজার করে, হ্যাঁ, এ টেকা থাকবো নি? অত কষ্টের টেকা রে বাবা, অত কষ্টের টেকা। আল্লাহ যে পেট দিছে, খানি তো লাগে, বুঝছো নি? তা, তা, তা বাবা আর। আচ্ছা রে, ও যাই দিচ্ছি। দেখো, আলার আলার কারবারটা দেখো। কি খরচ করছে, উতুলি খরচ, আমি দেখলাম আলার আলার। এর পরে আলার আলার দেখো, ইবার বড় বড় মাত মাতে, তার বউরে বুলে গাইল দিতে, তার বউরে বুলে মারতে। দেখো, কত বড় ইয়ে, চিন্তা করছো নি? উতুলি খরচ করছে কি না? উতুলি খরচ করছে, আর ইবার কিন্তু বুলে ইবার 3 দিন চালাই। দেখো রে বাবা। মানুষ কিভাবে পাগল হইতে পারে রে বাবা? কত বড় কিপটা হইলে মানুষে, কত বড় কিপটা হইলে মানুষে এটা করতে পারে। আসসালামু আলাইকুম। ভালা আছইন নি? ভালা, ভালা, কই যাইতায়? চাচা, ও যাইমু দোকানো বা। ও, ভালা আছো তো ভালা? জি, জি, আলহামদুলিল্লাহ ভালা আছি। আপনারা আছইন নি ভালা সব? আলহামদুলিল্লাহ, ভালা। আচ্ছা, আচ্ছা, যাই হোক, ভালা তো। যাই হোক। দেখো বে, কিপটার পর আলাপ দেখো বে। ঘরো নাই ঘুমাইবার পার্টি, রাস্তাত এখন আমি বিলে করি যাইতে পারি। কিপটার বাদে বাপটা দূরে গেল বে। বাপে দেখলাম নিল দুই তিনটা মাল, আর এ দেখো এক সানগ্লাস ফানগ্লাস লাগাই দিয়ে গেল বে। কিতা অইছে, বিষয় কিতা বুঝলাম না, হ্যাঁ? বাবা, দেখলাম বাবা, বাজার অইটা। বাপে ব্যাগ দিয়ে নিতে পারে না, দুইটা তিনটা বার। কয় হাজার হাজার টাকা দিলে বাজার করে লিছি। আরে বাপ, দোকানো বাকি রেখে গেছে বাবা। ওরকম দিয়ে বাপটা দুই টাকা লাগে ভাই, আবার চার পয়েন্টে। বাপ কিপটা অইলে বাপ, ফুয়া ইলাখান না রে বউ, ফুয়া তো অন্যরকম। দেখলাম তার চলা চরিত্র, মন মানসিক অন্যরকম বা। তার চলাফেরা অন্যরকম। আমার কাছে লাগে রে বাবা, বাপের লাই বেটা। বাপের লাগিও, বাপের লাগিও, বাপের লাগিও। মানে তার মন মানসিক অন্যরকম। যা যখন তার বড় দেখছি, চলাফেরা তো তার অন্যরকম বা। ওই রে ভাই, তা ঠান্ডা মুন্ডা খাই। ঠান্ডা খাও। মানুষ সব আছইন দোকানো বা। ও ঠান্ডা নিলাম তো আমরা। কিতা খাইবে বা? ওটা লো। খাইলিমু নে একটু। এটা বড় বেশি বা। খাও বা। না খাইতে পারলে খাইমু নে, আমরা মানুষ টানুষ সব এমনি দোকানো থাকবো। ও, আচ্ছা। ভাঙ্গো, ওরে বাতি যা, ভাঙ্গো। ঠান্ডা ভাঙ্গো। ভাঙ্গিয়া খাও তোমরা, এরে দাদা, তুমি তো মেম্বার যাইতা না। লো, ওরে, ওরে। আসসালামু আলাইকুম। ভালা আছইন নি বড় ভাই? জি, জি, ভালা। আসসালামু আলাইকুম। খান কিছু বড় ভাই? না, না, ঠিক আছে। ঠান্ডা খাই? আর অল্প ঠান্ডা খাই? কিতা অবস্থা? না, না, খাও তোমরা, খাও। ভালা। আচ্ছা, আচ্ছা, ঠিক আছে ভাই। তো কিতা খবর তোমার? চলে নি ভালা? জি, জি, সব চলছে ভালা। আচ্ছা, তে থাকো। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কেমন আছো তোমরা? আসসালাম। কেমন আছো? আসলে ভালা। কি ভাই, চলের আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ভালাই আছইন নি তে? ওই, কিতা অবস্থা আপনার? ভালো, ভালো। ভালো, চলের মোটামুটি। আলহামদুলিল্লাহ। কিতা খবর আপনার? আর তো আছি। আচ্ছা, আছি আমরা। তাও, তাও দেখলাম রে বা, কত রঙে দুনিয়া চলে রে বাবা। না বা, কিতা অইছে বুঝলাম না রে বা। কত রঙে গাঁও চলে রে বা, দেখলাম, দেখিয়া আইলাম। বাড়ি থাকি বার অইলাম, বারে কত রং দেখলাম রে বা। আরে বা। ইয়ার কিতা দেখলা রে বা? আরে বা, ভাই, কত কাহিনী দেখলাম, বুঝছো নি? মানে বাড়ি থাকি বার অই, আর দেখলাম সগির আলী, আমার সগির আলী চাচা দে বা? ও, ও চাচা দে। হয়, হয়। হ্যাঁ। কিতা চাচা কইয়া দিছিল বা? তুমি রে বা। ও মাততে মাততে, যে মাততে, যে মাততে, এটা আমি বুঝলাম না রে বা। ওগুলো এলি মেলি মাততে মাততে। আয়, তুমি যাও বেটা, কিতা করবে? আমি বাড়ি থাকি আই না নি। ও। আর দেখি বেটা, এমনি মানে, ইয়া কইরা, গাইলিয়া গেলে, যা করে বা। আরে, তোমরা চিনো না নি? এক বেটারে যে কিপটা চাচা কইয়া ডাকো তোমরা। ওই, ওই, ওই। সগির আলী চাচা তো, বেটা আলী চাচা। ওই, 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 সগির আলী। ও, কিতার বাপ? আমরা দক্ষিণে বাড়ি রে, দক্ষিণে বাড়ি। ও, তরমুজ আলীর বাপ? তরমুজ আলীর বাপ। তরমুজ আলীর বাপ, কাহিনী দেখতে আইলাম। দেখছো নি? ভালো লাগি এখন। আমার তরমুজ আলী একটু আগে গেছে, ভাই গেছে, আমরা মাথায় উঠে গেল। ও, ভালো, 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 ভালো। ও, কোথাও ভালো, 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 ভালো। আইবার সময় দেখি ওই সগির আলী বেটায় গাইলিয়া গেলে, যা। জিগাইলাম, "কিতা বেটা চাচা?" বেটায় কয়, দেখি মনে মনে গাইল্লায় বেটার বউরে, কয়, "3 দিন মনে চালাই দিত খরচ।" খরচ মনে বেশি খরচ অইছে বেটায়। আমারে শঙ্কর বাবুরে দেখাইছে, আমার শঙ্কর মাঝে মনে হয় 50 গ্রাম পিয়াইজ অইবো, 50 গ্রাম অইবো, ওই তো নাই রসুন, 10 গ্রাম ইয়া, অথবা খরচ। হায় রে ভাই রে বা ভাই, এ হক্ত যাইতো না রে ভাই, খরচে রে বা ভাই। ও খরচর লাগি নি বা সুমন ভাই আমারে পাত্তা দিল না বা দোকানো বা। ও বেটা কাস্টমার অইলে বড়। ইচ্ছা অইলে বা ভাই, আমি তো আস্তে আস্তে দেখি, কিন্তু বেটার জীবনে রাগ বা, বেটার রাগের দিকে তো আমি কিছু না, বালা করছো, মাতছো না, কারণ রাগের মধ্যে মাথা ঠিক না, মাতছো না, বালা করছো। মাতছি না রে বা, পরে দি। ওরে বা, এখন কিতা কইতাম কাহিনী ঘটাইতে পারায়, কাহিনীটা বুঝিলাও। ও তো দেখিয়া আইলাম মানে সগির আলী চাচারে, ই কিপটা মারি বাজার করে দিতে। বাড়িত গিয়া দেখি, বাজার থাকি বাড়িয়ে দেখি বেটার ফুয়ায়। বেটার ফুয়ায় তরমুজ আলী। এ দেখি দোকানো, এ আস্তা দোকানো, ওখানে, ওখানে হাওয়ায়। তরমুজ আলী। ঠান্ডা খাওয়াই রো। ও। দেখো রে বা। ও, ঠিক আছে রে বা। আমি যে গাল সিনেমা হচ্ছে, এটা লিগে সিনেমার বড়টা বা। বাপে করে কিপটামি আর ফুয়ায়। বা, মানষে একটা কথা কয় নি। এক গাছের বাকল আর এক গাছো লাগে না। লাগে বা। বাপ কিলাখান আর ফুয়া কিলাখান, তুমি কইলা একটু আগে বাপ কিপটা, আর তুমি আবার কইরায় ফুয়ায় মানুষরে বিলাইয়া দিলায়। তে বা, মানষে কয় না নি, এক গাছের খাল আর এক গাছো লাগে না। ঠিক না রে বা, লাগে ঠিক অই। নাইলে বাপ কিলাখান আর ফুয়া কিলাখান। আরে বা, সত্তর বড় রে বা। আগুনে বিড়ি খায়, আগুন খায়, কয়, ই টেনশন কইরা আমরা লাভ নাই। এখান ঠিকই আছে, তারপরে মাতা লাগে বা। এখন চউখে দেখিয়া চউখরে তো আর কিতা করা যায় না, মাতা লাগে আর কি দেখিয়া। আন, কিতা কবা? ওরে বা, সিনেমা রে বা, বুঝছো নি? গাঁওত যে সিনেমা হচ্ছে রে বাবা। তারপরে সিনেমা রে বাবা, বুঝছো নি? এলাকাতে সিনেমা হচ্ছে। যাও, কিতা করবায়? মোটামুটি যে ধরিলাও তোমরা সিনেমা হলো, সিনেমা না দেখিয়া গাঁও এলাকার মাঝে মানে সরাসরি সিনেমা দেখিলে কিবা। ওরে বাবা, কিতা করবা? এখন সিনেমা টিনেমা তো ভালা লাগে, হ্যাঁ। 7 দিনে বিরিয়ানি ওটা হলো, এই পাগলে দিয়ে খায়, কিতা বা কইছে? আগুন কয় কয়। আগুন কয় কয়। বিরিয়ানির কথা দেখতে, কথা শুনে আমার কথাটা মনে গেল কি, আমরা আইবার সময় কোনো ফুয়া দুগে দেখলাম না, সিগারেট টানি। হুরু, হুরু, হুরু তাওয়া। ওরা গ্রামের নি? ও। গ্রামের ফুলাবাইন্তে? ও। ও। গ্রামের ফুলাবাইন্তে বা বেশি নেশাগ্রস্ত অই যার। তারা যদি এখন যদি আমি দুইটা মারি না নি, তেমন করবা কিতা? আমারে তো তারা সালাম দিছে কিন্তু। সালাম দিছে নি? ও, সালাম দিছে। ইজ্জত দিছে না নি? দিয়া দেখিয়া তারা সিগারেট লুকাই দিছে। ও, এখন যদি লুকাইলে তো আমি যদি, এখন যদি তারা আমি যদি মারি, তারা যদি মারি, তারা আমারে আরো দিন আর সিগারেট খাওয়ার সময় আমারে হিসাব করতে হবে। ইটা তোমারে ইজ্জত দিছে না ভাই, ইটা তোমারে মাইরা নমস্কার করছে বা। আর এখানে মাইরা নমস্কার করছে। আমারে যে মাইরা নমস্কার করছে, বুঝছো? এখানে যদি আমি তার কথার মধ্যে যদি ফাল দিলাই, কিন্তু আমার মান সম্মান যাইবো। ও, এটা ঠিক আছে। ঠিক আছে, না, এখন তো ঘুরি ফিরি একটা কথা কই। সিস্টেমে তার একটা, মানে, ওই যে মাইরা নমস্কার, আমিও তার মাইরা নমস্কার করি। ওই সময় বন্ধু শিক্ষিত, তারা বুঝি নিব। তারা বুঝি নিব যে না রে, আচ্ছা, এটা একটা ব্যবস্থা, এটা একটা ব্যবস্থা করার দরকার। চলো, চলো, চলো। ওখানে দেখে আইছি, ওখানের মাঝে কোনো দেখে আইছো নি? আচ্ছা। চলো, আমরা চলো। দরকার তুই যা। নেশারে এখন না থামাইলে আমরা তুই তো নাই। ওয়ালাইকুম সালাম। তোমার এখানে যাইতাম। না, লিয়া, এখানে যাইতাম, আইছি আমরা। আছো নি বা, রাহুল, ভালা আছো তুমি? দাদা। তোমরা এখন কইতে পারলাম। ও, আমরা একটা ফোন দিছইন, বুঝছো নি? ও, তুমি মাতো বা, এটা বিষয়ে তুমি তারা বুঝে দেখো। আমরা একটা প্রজেক্ট দিছো নাকি তারা? স্টুডেন্ট দেখতে তারা, তোমরা লইয়া মাততাম আর কি। তারা তো ইউনুস সাহেব কইলা যে গাঁও এলাকাত যদি কোনো মাদক দ্রব্য থাকে বা সে যদি অপ্রাপ্তবয়স্ক, সে যদি বিড়ি সিগারেট খায়, তাইলে আমরা তারারে ধইরা নিয়া পুলিশের গেছে সুপর্দ করতাম। আইনে ওরা করতে পারবে। তোমরা সময় হইলে কেউ যদি ধূমপান করে বা সিগারেট খায়, তোমরা দেখো, তোমরা জানাই যায়। আর তোমরা কওয়ার কারণ নো কারণে, যেহেতু তোমরা তো চাচা, তোমরা লগে সকল সময় থাকো, তোমরা আমরা লগে থাকতায়। কারণ গ্রামের মানে শিক্ষিত পোলাপান লিগে তোমরা, বুঝছো নি? এখন এই যে মাদক দ্রব্য পরিহার আইন আর এই মাদক দ্রব্য দূর করার যে ব্যবস্থাটা, এটা আমরা চাইলাম তোমরারে লইয়া করতাম। আর তোমরা থাকতায় আমরার লগে। আর তোমরা আমরার লগে থাকতে, ভূমিকা রাখতায় যে আমরা তারারে, যারা যারা বিড়ি সিগারেট খায়, তারারে ধইরা আমরা পুলিশের গেছে দিতাম। তোমরা আমরার লগে থাকতায়। তোমরা তো তোমরা এটা ধইরা দিবায়। আর তোমরা তো বিড়ি সিগারেট খাও না, এটা তো আমরা ভালা জানতাম। আর তোমরা তো আদব কায়দা আমরা সবসময় জানি। হয়। আর তোমরা তো এই জিনিস তো নাই। ও, ওটার লাগি তোমরা জানা হইলো, তোমরা যারা অন্য যারা ধরতে পারি, সহযোগিতা পাই, ওটার লাগি তোমরা লগে আমরা মাত কথা আছি। তোমরা তো সিগারেট খাও না। আমরা সবসময় জানি, তোমরা দেখি, কত বড়, ওটার লাগি তোমরা খাওয়া। তখন তোমরা বলো, থাকতেও সবসময়, যে সময় যা লাগে, তোমরা আমরা হেল্প করবে, ঠিক আছে না নি? আমরা আশা করি তোমরা আমরার লগে থাকতায়, কারণ তোমরা শিক্ষিত পোলাপাইন। এই কাজে তোমরা আমরার সাথে সহমত থাকতায় এবং আমরার সাথে কাম করবায়, এটা আমরা আশা রাখি। আচ্ছা, ভাই। আচ্ছা, আচ্ছা। আমরা তো খাই, খাই, ওই যদি অত সুনাম গায়, না খাইলে কত সুনাম গাইবো, ওটা বুঝো, এটা খালি সারো, ভালো হইছে। ঠিক আছে, বুঝছি, আজকে থেকে আর খাইতাম না রে, ভাই, বাদ দিলাম। ও মাই! ইয়াল্লা রে। এত টেকার জিনিস না। হায় রে ভাই, সে আমার 200 টেকার জুতা রে। বুঝতে খাই আমার জুতা খান ছিঁড়ি গেল রে, আমার 200 টেকার জুতা রে। আমার 200 টেকার জুতা। ও আল্লাহ! টেকার জুতা ছিঁড়ি গেছে রে বা, 200 টেকা লাগবে। হ্যাঁ? পড়ি গেলে দিয়েছো নি তুমি? হ্যাঁ? আজকে রে বা, আজকে কিপটা আছে, 200 টেকা লাগবে রে বা। 2 টেকা অখন যাইবো গি আমার। আমার 2 টেকা অখন যাইবো গি রে। আমার 2 টেকা যাইবো গি। ধুর, 2 টেকা ভাগ দে। আর 2 বছর যাইবো। তাকো, শুনলো নি? কেমন না? কেউ আসেনি? আচ্ছা, 2 টেকা লাগবে, 2 টেকা। তেরো বাবা, বাবা, বালা নি, বালা আছি, বালা আছি নি বেটা? বালা আছি। ইখান কিতা বা? ও, আবার ই দিল দাওয়াত, গরু সিন্নি খাওয়াত। খাইয়া রে বাবা, আমার মাথা উঠা সরি গেছে। ও লাগে কি আধা উঠা জুতা লইছে আতো। না বা, জুতা আতো লইছে না, তোমার জুতা। না রে বস, ছিঁড়ছে না জুতা। কি দিন লইছি বেটা? তুমি কি 200 টেকা দি লইছি রে বাবা। ওই, বালা আছি রে বা। কেমন দোয়া রাখছো রে? না, না, গেলা। ও, বাড়ি দাওয়াত দিছিল, গরু সিন্নি খাওয়াত। ও গেছলাম। ও, পড়ি গেলি ভাই। আর মাথা সরি গেছে। সিন্নি খাই। জুতা বগলো লইলি তাইলে। ওই, গরমে সরি গেছে মাথা। আমি দেখি এটা জুতা, জুতা এটা কিতা? না বে। না, বালা জুতা বাবা, এটা, এটা 200 টেকা দি লইছি রে বাবা। বালা আছি রে বাবা। এই। ও পড়ি গেলি ভাই, যে শুনে জুতা ছিঁড়ে বাবা। ওই যে বে। ও পড়ি গেলি ভাই। দিলা। কিপটা বেটা, 200 টেকা জুতা ছিঁড়ি লিছে। ও পড়ি গেলি ভাই, বেটা, দে শুনি রে বাবা। 200 টেকা জুতা। বেটা, এনে কিপটা করে রে বাবা। 2 টেকা দে, 2 টেকা রে বাবা, পড়ি গেলি ভাই। ও কিপটা, না, দূর যা রে বাবা। আমার জুতা না, কিপটা। ও পড়ি গেলি ভাই। পড়ি গেলি ভাই, কি করবা? ও পড়ি গেলি ভাই। ও পড়ি গেলি ভাই। মা, ও জুতা লাগি কি লাগে না? হ্যাঁ, আমার জুতা, জুতা, জুতা। জুতা, জুতা আছে বাবু, জুতা আছে। জুতা আছে, জুতা আছে, ওখানে উঠো, উঠো, উঠো। তুমি রে বাবা, খালি কিপটামি করো। বাহ, আমার 200 টাকা জুতা। এই, এই, ওই যে, তুই আর মাতি, তোমার সগর গেলে ভাই, হুনো, তোমার লগে মাত আছে। ও, তুমি তো জুতা, জুতা পাইছো না নি? ও, জুতা পাইছি রে বাবা। ওই রে বা, তে অখন হুনো, মাতিলেই তো তোমার লগে। অখন তুমি তো আগ থাকি সুস্থ লাগে নি? সুস্থ হইছি, সুস্থ হইছি। দেখছো? জুতা পাইছি আমি, সুস্থ হইতাম না, দেখি, দেখি। তোমার ফুয়া দেখছি, অউ একটু আগেও আমারে চা খাওয়াইয়া দিছে। অখন দেখছি গাঁওর আরো 100 ফুয়াইন্তরে লইয়া চা খাওয়া। ইতা হাছা নি, করায় নি বা? ইতা হাছা করায় নি তুমি? ওই বা, ওই। তোমার তো টেকার অভাব নাই বা। আমি জানি রে বা, বাবা। আমি কত কষ্ট করি টেকা পয়সা জমাইছি। আর আমার ফুয়া বিলাসিতা করে। হ্যাঁ? তোমার কথা কইছো? ওরে বাবা। হ্যাঁ? বেটা, এবার খালি টাইগার স্পিডে পারবা মানুষের বাবা। একটার দাম, একটার দাম 25 টেকা বাবা। একটার দাম 25 টেকা বাবা। উঠো মা, উঠো। ইয়াল্লা, ইয়াল্লা। আর তুমি রে বা, 2 টেকার জুতা লাগি রে বা, তুমি গিফট করে আইলা রে বা। এই চাচা, ইটা ঠিক না রে বা, বুঝছো নি? বুঝছি, তুমি দাদা ফুয়ার লাগানো রে বা, বুঝছো? টেকা কেটে খাইতে বা চাচা, টেকা রে বা চাচা, মাইরতে খাইবে। আচ্ছা রে বাবা, ঠিক আছে ভাই, তুমি যেখান করায়, ওখান যদি সত্যি হয়, হ্যাঁ, আজকে আমার ফুয়ারে আমি বাড়িত বার করি দিমু। তাইলে আমার কুল্লে সম্পত্তি নষ্ট করি দিলে। ইয়া, দেখো, তুমি বেটায় কত দুঃখ পাইলাইছইন যে আমরা। ওই ভাই, চলো বা, বেটার ফুয়ারে কওয়া লাগবো রে ভাই, কথা কি? বেটার ফুয়ায় সানগ্লাস বা, এরকম কত তারে বা দেন মেকআপ টেকআপ, টাই টুই লাগাইয়া, জুতা উতা, শু টু লাগাইয়া, কিতা বা ট্রেইনার, ট্রেইনার কিন্তু লাগাইয়া রে বা, যেরকম চলে রে বা, আর বেটা গুতা রে বা, প্রেশার রে বা, 2 টেকার লাগি। কত? জুতা সিলাই বেড়াতে পারে না বেড়ায়। অখন কিতা করতাম কও? অখন বেটার ফুয়ারে কওয়া লাগবো রে বা, বেটার কইতাম নি? কওয়া লাগবো বা, ইটা রে বা, নাইলে মানষে মন্দ কইবো রে বা। দেখো, বাপ এক লাখান, পুত আর এক লাখান, ইটা মানষে সমাজে মাইনা নিতো না রে বা। আচ্ছা, যা, বুঝাই লাগবো রে বা। একবার তার লগে। হরমুজ আলী ভাই নি বা? ওই বাবা রে ভাই, ভালা আছইন? তোমার আব্বার অবস্থা দেখছিলাম খারাপ বা। কিতা কও বা? আব্বার কিতা অইছে বা? তোমার আব্বা তো বা 2 টেকার জুতা আমার আব্বার কিতা অইছে বা? উবা, উবা বেটা, ভাতিজা, উবা, উবা। ইটা কিতা বেটা? তুমি রে বা, সামনে লাগে আটো রে বা, তোমার আব্বার অবস্থা শেষ বা। যে সুন্দর গেঞ্জি ফিনছত, যেটা সুন্দর ফেন, আর যে জুতা, আর সানগ্লাস বা। তোর বাপে ফাড়া জুতা ফিন্দা, উষ্টা খাইয়া, তিষ্টা খাইয়া পড়ি গেছে। হাছা করায় নি বা? অখন আমরা দিছি রে বা তুইল্লা হুন। ও বেটা গুতারে বুঝাইস, বালা জুতা বুতা কিনা দিস, ডাক্তারি বাক্তারি করাইস। আর কইও রে বা, তুমিও কত বালা, তোমার আব্বারে কইও রে বা, কিপটামি করতা না, নাইলে তোমার লগে রে বা, তোমার লগে তোমার আব্বারে বানায় না রে বা, বুঝছো নি রে বা? বেটার লাই দেখলায় নি আজকে, গাঁওত মুখ দেখাইতে পারি না। ফটিক আলী আর ফটিক আলী বুঝি আমারে এই কথা কইলো আজকে। আমার এতদিনের সম্মান বেটায় নষ্ট করিলো আজকে, বেটার একদিন নিলে আমার একদিন। দেখলায় নি? দেখলায় নি বা ফটিক আলী ভাই, হরমুজ আলী কিতা কইলো রে বা? আসসালামু আলাইকুম বড় ভাই। ওয়ালাইকুম আসসালাম। ভালা আছইন? অবস্থা? আছো নি ভাই ভালা? কিতা অবস্থা? গ্রামের অবস্থা কিরকম চলে? আছো তো? গ্রামের অবস্থা কিরকম চলে? বাক্কা দিন পর দেখা অইলো, বাক্কা দিন পর দেখা অইলো। ওই, অখন থাকি না তো। কিতা অবস্থা, এলাকার অবস্থা কিতা? আটলা তো এলাকা, কিতা অবস্থা? এলাকার পরিবেশ কিতা? বাবা, ও এরে কো আমার। দেখলাম রে বা, ন তরমুজ আলী রে বা, তার আব্বা যে খেতা বেটার না। ওই যে রে, কাম নাই, ভাঙ্গা মাত বার। ওই যে আগে যে মাতছিলাম আমরা বইয়া। ও মাত নেই। কিতা অইছে বিষয় বুঝলাম না। ইয়ার বা, বেটা অত কষ্ট করে রে বা। মাথার ঘাম পাওত ফালাইয়া বেটা কাজ কাম করে। করার পরে দি বেটার ফুয়ারে বিলাসিতা করবার লাগি দিল। আজকে ফুয়ায় বেটারে কয়, তার একদিন কি বেটার একদিন রে বা। ওই যে আর মাতিস না, ভাঙ্গা কইস না তুই। না রে বা, ইটা রে বা, মনের ভিতরে থাকি যায় রে বা। আমরার বাপ মায় আমরারে রে বা বড় করছইন রে বা। আচ্ছা, আমি কইলাম রে বা, হুনো, তুমরা ওটা একটা বিধ করিলাইও, বুঝছো নি? তারা বাপ পুতে যে একটা সমস্যা, ওটা একটা বিধ কইরা দিলাইও। কখন বা? তো তুমরা আছো তো, তুমরা যখন আছো, একটা জিনিসটা ওটাই তুমরা তো আমরার বড় বড় ভাই, একটু আগে যে, আগে কিন্তু আমরা মাইত্তা গেছিলাম, হে ও আছিল আমরার লগে, যে দেউপাড়া গাঁত সিনেমা হল পাইছে। অখন দেখা যায় খালি সিনেমা হল অয় না, ভাই, কেন বিয়া বড় সিনেমা লাগি গেছে না? বিয়া দেবে, বিয়া দেবে, বিয়া চলে। কোনো দেখলাম আদব খাওয়া দাওয়া বড় বালা বা। আমরা সকালে যে মাতছিলাম, এই গাঁওর মাঝে সিনেমা হল পাইছে, অখন দেখা যায় সিনেমা হলের লগে আরো কতটা বাদি গেছি। আমরা গান ধারা বা নষ্ট অই গেছে রে বা। আমরা গান ধারা বা একবারে বা, দেখ, পারু বা দেখলাম বা বড় ভদ্র রে বা, অত সুন্দর মাত কথা মানষর লগে বা। কত ভদ্র মানুষ। আমারে তো সালাম দিলাম, সালাম এ বা, মানষর লগে না মাত কথা করে, বাপের লগে দেখা করে খেলাই বুঝলাম না, বাপে তো রে বা, এটা ঠিক হইছে না। বাপের বা, এসব কষ্ট তো ফুয়ার লাগি করে রে বা, এখান যদি ফুয়ায় যদি বুঝে না রে বা, এখান হুনো বা, কই তো। চোখে লিয়ে যায় রে বা, আমি দেখছি রে বা, আমার চোখের সামনে বেটায় এক হাজার হাজার খরচ লইয়া গেছে, গিয়া এবার বেটায় বেটার বউরে গাইল দেয়, মানে বেটায় কত কষ্ট করি গাঁওটা চালার, ঘরটা চালার, বুঝছো নি? ঘরটা চালায় গাঁওর মাঝে চলের বেটা। তো বেটার ফুয়ায় ইটা করে, এটা তো ঠিক না। তাইন চোখে লিয়ে মাতছুন দেছি বা, তাইন দে, তাইনের ফুয়ার লাগি কত স্বপ্ন রে বা। এই স্বপ্নটা রে বা, তাইন যদি এরকম ব্যবহার করইন রে বা, বাপের লগে রে বা। না রে বা, ইটা রে বা, ইটা সব সহজ, মধ্যে তরমুজ আলী ভাই লাগি। ইটা রে বা, হুনবে, আমি দুই কথা মাতিলে যে এরার লগে, এরা মুরব্বি মানুষ। আচ্ছা, আমার কথা হইছে রে বা, হুনো, তারার ওটা তা তুমরা একটু দেখিয়া দেও, তারা বাপ পুতে যাতে মিলমিশ অইয়া চলে, বুঝছো নি? তুমরা ওখানটা দেখো, তুমরা তো, আমি তো থাকি না, আমি তো, আমারে তো পাইতায় নায়। তুমরা ওখানটা দেখিয়া দিলাইও। বড় ভাই, কিতা কও? আচ্ছা, আজকে আমরা দেখিয়া দিমু, ওটা না লাগা বাড়ি রে ভাই। তোমরা লাগা বাড়ি রে বাবা, তোমরা লাগা বাড়ি। আচ্ছা, তুমি আমরা বুঝাইও। আজকে আমরার লগে, আমরার সকলের মুরব্বি বড় ভাই আছইন, আমরার খুকন ভাই আছইন যখন, ভাই যখন আছইন, ভাইও হুনছইন সকলে মিলে আজি তাজি ভাইও আমরার বিষয়টা, আমরা সকলে মিলে আমরা এটা বিষয়টা দেখিয়া দিমু।